예, 여기는 대구시 달서구 성서동 예전에 구 화통삼 서통점이었습니다. 성서점이었는데 이번에 참나무 장작 직화구이 맛깔진 3.0으로 이번에 리뉴얼 작업에서 그랜드 오프닝한 장면을 여러분들한테 소개해 드리겠습니다. 여기 참나무 장작구이 맛깔진에서는 유니콘 참나무 장작 그릴형 오븐기를 이번에 새롭게 설치를 하고 참나무 장작 직화구이의 참맛을 보여주도록 하도록 하겠습니다. 여기는 유니콘 시스템 신찬호 대표입니다. 맛깔진에서는 이렇게 숙성고 드라이 에이징 고기 숙성고가 입구 쪽에 이렇게 설치가 되어 있는 것을 볼 수가 있겠습니다. 자, 유니콘 참나무 장작 오븐형 그릴기가 이렇게 이번에 나온 것은 이렇게 전면에 투시창이 둬가지고 이렇게 앞에서도 이렇게 고기를 이렇게 굽는 현황을 볼 수 있도록 앞쪽에도 이렇게 투시창을 내놨습니다. 그리고 바스켓이 800에 200짜리 바스켓이 5개가 텀블러 형식으로 계속적으로 돌아가는 것을 볼 수가 있겠습니다. 그러니까 텀블러 형태로 이렇게 5개의 바구니가 자동적으로 이렇게 계속적으로 돌아가면서 고기를 훈연해 주면서 직화구이 하는 장면을 지금 보여주고 있습니다. 이렇게 해서 앞문을 열고 문을 열고 고기를 이렇게 교체를 해주는 것을 볼 수가 있겠습니다. 이제 고기는 업소들마다 뭐 20mm냐 25mm냐 고기 또 길이도 틀리고 각 고기 업소 상황에 맞춰서 고기 두께감에 따라서 그렇게 해서 우리가 보통 이렇게 내부 온도를 참나무 장작을 쓰고 그 다음에 좀 비장탄이나 망그로브탄을 이렇게 보충해서 열원을 쓰게 되는데 보통 한 10분에서 20분 정도 15분에서 한 20분 정도를 하게 되면 130도에서 150도 정도 불꽃이 올라올 정도 되면 한 160도 170도까지 온도가 올라가는 것을 볼 수가 있겠습니다. 그렇게 해서 이렇게 고기를 이렇게 텀블러 형태로 되기는 보통 130도 140도에서 한 30분에서 40분 동안 이렇게 은근히 기름기를 제거를 해주고 은근히 해야 되지. 이게 막 직화구이 하는 것처럼 참수 직화구이 하는 것처럼 바로 3분이나 5분 내에 되는 그런 시스템이 아니고 한 3, 40분 정도 느긋하게 고기를 구워야 된다는 것을 미리 말씀을 드릴 수가 있겠습니다. 이렇게 해서 고기를 지속적으로 이제 익은 고기는 꺼내고 고기를 이렇게 계속 안쪽에서 이렇게 보충해 주는 장면을 보고 있습니다. 이렇게 해서 계속 돌아가게 되면 텀블러가 고기 바스켓이 자동적으로 계속 움직이면서 거기에다가 자기네들이 업소 상황에 맞게 고기 두께감이랄지 고기 크기를 슬라이스해서 이걸 작동을 하게 되면은 이제 몇 번 자기네들 어떤 매뉴얼에 따라서 내부 온도를 몇 도를 정해놓고 온도에 따라서 몇 분 정도 작동을 시키는 것이 맞겠는가 이렇게 측정을 해보는 것이 중요하다고 하겠습니다. 이번에 2017년도 이번에 나온 유니콘 오븐형 그릴기 같은 경우는 이렇게 후면 이게 저쪽 작업자 반대편에 후면 쪽에도 이렇게 800에 550 정도 이렇게 투시창을 내놨습니다. 투시창을 만들어서 앞뒤 쪽으로 작업자 이렇게 고기가 이렇게 움직이는 현황을 볼 수 있도록 한 것이 2017년도 유니콘 참나무 장작 오븐 그릴기의 특징이라고 할 수가 있겠습니다. 이건 뭔데요?
자, 이쪽은 이렇게 전면부를 지금 보여주고 있습니다. 전면부를 보여주고 이쪽으로 이렇게 보시게 될 것 같으면은 바스켓이 5개가 이렇게 계속 360도 회전을 하면서 지금 기름이 지속적으로 떨어지는 걸 볼 수가 있겠습니다. 이쪽에는 이렇게 디지털 온도계 창이 있어가지고 지금 137도를 가리키고 있습니다. 137도를 가리키고 있고 직화구이 시스템 전문업체 유니콘 시스템 이렇게 명판이 붙어 있는 걸 볼 수가 있고, 디지털 온도계가 있고, 이렇게 온도 램프, 회전 램프, 이렇게 할로겐 램프, 그 다음에 타이머 등이 있고, 그 다음에 송풍 스위치 등이 되어 있는 걸 볼 수가 있고, 하부 쪽으로 가게 되면 이렇게 지금 참나무 장작이 이렇게 불꽃이 올라오는 걸 볼 수가 있겠습니다. 이 하부 쪽 밑에는 일자 버너가 들어가 있습니다. 버너가 들어가 있어 가지고 LPG나 LNG를 선택 사양해 가지고 이렇게 참나무 장작으로 불을 붙이게 되는 걸 볼 수가 있겠습니다. 그래서 이제 참나무 장작뿐만이 아니고 요즘에는 이제 비장탄이나 망그로브탄 이런 것을 이제 보조 열원으로 쓸 수도 있습니다. 그래서 참나무 장작을 처음에 열원으로 사용을 해가지고 초기에 이제 시드 파이어를 해가지고 그 다음에는 이제 비장탄이나 망그로브탄을 올려가지고 그 향을 좀 내는 것이 중요하다고 하겠습니다. 이제 아래쪽으로 가게 되면 이렇게 물바지 서랍이 있습니다. 큰 물바지 서랍이 있어서 기름이나 이런 거 같은 경우는 모든 것이 이렇게 물로 떨어지게끔 그렇게 장치를 해놨습니다. 이렇게 지금 안쪽에서 지금 이렇게 지금 불꽃이 올라오는 걸 볼 수 있습니다. 그래서 참나무 장작이나 비장탄, 망그로브탄 이런 것들을 쓸 수가 있습니다. 소나무 같은 건 쓰시면 안 됩니다. 그러한 잡목을 쓰게 되면은 송진이 올라와 가지고 고기 맛을 배리게 됩니다. 그래서 간혹가다 어떤 분들은 이제 소나무를 갖다 쓰시는 분들이 있다 하는데 소나무를 쓰시게 되면 안 됩니다. 그래서 송진이 올라와 가지고 고기에 굉장히 불쾌한 냄새가 나기 때문에 반드시 참나무 장작을 써야 되는 것이 맞다고 봅니다. 이렇게 해서 보통 지금 보면은 130도, 140도에서 한 30분에서 40분 정도 지금 작동한 시간이 이렇게 보시게 되면 한 25분 정도가 흘러가는데, 이렇게 보시게 되면 고기가 벌써 기름기가 떨어지는 정도를 봐서 자기들 나름대로 고기 두께랄지 업소 상황에 맞춰서 고기 두께 이런 것을 봐서 몇 번 매뉴얼을 만들어야 된다고 봅니다. 그렇게 해서 이 정도 온도에서는 우리는 한 130도, 140도에서 한 30분 한다든지 40분 한다든지 이렇게 작동을 해보는 것이 중요하다고 보겠습니다. 그래서 이렇게 상부로 보게 되면 이렇게 상부로 이렇게 배기 라인이 별도로 있어야 됩니다. 여기도 이렇게 배기 라인을 별도로 이렇게 뺀 것을 볼 수가 있겠습니다. 배기 라인을 별도로 빼서 외부 배기 닥트, 입상 닥트를 별도로 시설을 했습니다. 근본에 2017년도 신상으로 출시한 유니콘 참나무 장작 오븐 그릴기 같은 경우는 요즘에 또 특히나 누룽지 통닭 이런 것이 굉장히 콘치즈를 이용해서 누룽지 통닭을 하게 되는데, 이 참나무 장작 오븐기로 누룽지 통닭을 시연할 수 있다는 것도 말씀드릴 수가 있겠습니다. 그래서 누룽지 통닭 같은 경우도 여기서 기름기를 쫙 빼서 참나무 장작으로 훈연을 해서 손님들한테 제공하게 되면은 아주 대박집에 요즘에 핫 아이템으로 누룽지 통닭이 뜨고 있다는 것을 말씀드릴 수가 있겠습니다. 여기는 지금 테이블이 5070 돌판 노스타 시스템이 구축이 되어 있습니다. 기존에 화통삼 성서점을 운영했던 곳입니다. 화통삼 성서점을 운영했던 곳이라서 돌판 구이가 되어 있습니다. 돌판이 500에 700짜리 돌판이 구이가 되어 있어 가지고 이번에 유니콘 참나무 장작 오븐기를 이렇게 설치를 했습니다. 저쪽에 보시면 카운터 앞쪽에다가 들어온 입구 쪽입니다. 카운터 앞쪽에다가 유니콘 참나무 장작 오븐형 그릴기를 설치를 해서 참나무 장작 그 훈연을 해가지고 훈연 초벌을 해서 손님들이 이러한 돌판 시스템, 이러한 5070 돌판에서 구이를 해 먹을 수 있는 그러한 시스템이라고 할 수가 있겠습니다. 그래서 예전에는 이러한 돌판구이 시스템들이 굉장히 또 화랑새를 띈 때가 있었는데, 역시 고기는 수량과 분량이 나야 된다.
순맛과 불맛이 나야만이 그래도 고기 먹은 값을 한다는 그런 인식들이 지금 팽배해 있기 때문에 이러한 돌판구이집에서도 이러한 유니콘 오븐형 그릴기를 설치를 해서 거기에서 참나무 장작 훈연 초벌을 해가지고 손님들한테 여기서 재벌 개념으로 제공을 함으로써 아주 좋은 효과를 볼 수 있다고 할 수가 있겠습니다. 자, 이상 대구시 달서구 성서동 막갈진 참나무 장작 직화구이 전문점 막갈진에서 유니콘 시스템의 시찬호 대표였습니다. 감사합니다.